লাগাইলায় তুমি, আমি ব্যাগখানতা লইতে পারলাম না। আহা, তুমি ব্যাগের লাগি চিন্তা করো কেনে? তফুর আলী মিয়া কিতা কম টেকার মালিক নি? ই একটা বিল্ডিং যে বানাইছে, আর তুমার লাগি তো আলমারিত ভরা আছে, আর আমার লাগি তো লুঙ্গি শার্ট প্যান্ট আছেউ। এরে হুনো, হ্যাঁ, কও। তুমার আল্লায় দোয়াই, আমার মান ইজ্জত আর মারিও না, হউর বাড়িত যাইরায়, ইখানো গিয়া আর গারুয়ামি করিও না। এ? তুমি কিতা কইতাছো রে? তুমি কিতা আমারে ওয়ার্নিং দিরায় না কিতা? আল্লাহ, আমি তুমারে ওয়ার্নিং দিরাম না, তুমার মাথার যে কয়টা স্ক্রু ঢিলা নানি, অগুন্তরে ওয়েল্ডিং দিরাম। কিতা কইলা? আমার মাথা স্ক্রু ঢিলা? তুমার মাথা স্ক্রু ঢিলা? তুমার বাপর মাথা স্ক্রু ঢিলা? তুমার মার মাথা স্ক্রু ঢিলা? আমার মাথা স্ক্রু ঢিলা? কারে কিতা কইরায় তুমি বুঝিয়া কইরায় নি? আবার আমারে কইরায় গারুয়া। আহা, মাথা গরম করিও না, আমি তো তুমার লগে মজা করছি, আমি কিতা তুমার লগে মজা করতে পারি না? মজা করতায়? এই গারুয়া জামাই। হ্যাঁ? কিতা? কিতা তুকাইরায় তুমি? না, তুকাইরাম না। মজা করতায়। গারুয়া জামাই নি বে? ইবায় চাইরায় কেনে? না, না, খাড়াও, খাড়াও, খাড়াও। কি কিয়া মনে আমার গারুয়া জামাই? এই উল্টা জামাই। না, না, ইটা তুমি ভুল হুনছো। না, না। ইটা কিচ্ছু না। আও চাইন, যাইতায় না নি আমার বাপর বাড়ি? খাড়াও, খাড়াও। কিতা খাড়াইতাম? ইখানো তো তখন থাকি খাড়াই রইছি। আচ্ছা, কও চাইন, অউ যে আমরা রাস্তাত উবাই রইছি। মাইনষে দেখলে কিতা কইবো, কও চাইন? আশ্চর্য, মাইনষে দেখলে কিতা কইবো? ই গাঁওর মানষে কিতা তুমারে আমারে চিনে না নি? ওই, ওই, গারুয়া জামাইরে সবাই চিনে। হ্যাঁ? আও না, আচ্ছা, আচ্ছা, ইখানো আমরা উবাইয়া না থাকিয়া আমার বাড়িত যাই, আও। আমারে গারুয়া জামাই কর। কেউ কিচ্ছু কর না। আও রোগো। তুমি খাড়াও, তুমি খাড়াও। আমি খাড়াই। তারে তুকাইয়া বাইর করা লাগবো আমার। ও নু আমি, ওই গারুয়া জামাই। ওই তুই আয়, কান্দাত আয় আমার। আরে তুমি কিতা কইরায়? তুমি কারে ডাকরায়? কেউ না, তুমি ভুল হুনরায়। দেখো, আমি হুনরাম নি, আমি তো হুনরাম না। আসলে তুমি ভুল হুনরায়। তুমার মাথা ঠান্ডা করো, আও, আমার বাড়িত অখন আও। আচ্ছা, আও। আও। এই। এই, এই, আবার চিল্লা, আবার। আবার কেউ চিল্লার না, আও না। না, না, আমার তারে বাইর করা লাগবো, তুমি যাও, তুমি যাও, আমি তারে বাইর করবো। আল্লাহ, ই কুন মানুষ কও চাইন? ই গারুয়া মানুষরে লইয়া আমি কিলাখান চলতাম কও চাইন? আমি কিতা অখন একলা একলা যাইতাম নি? আমি কিলান একলা একলা যাইতাম? গিয়াও বা কিতা কইতাম? অখন আমি কইও বা তুকাইতাম? এ কই যাস বে গারুয়া জামাই? ও ভাই বে। ও ভাই। হ্যাঁ? ওই, কুনান থাকি কথা কও তো, আরেকবার কও। এই। আমি নায়। তুই নায়। আমি নায়। ও ভাই। আমি বন্ধুর লগে লুকাচুরি খেলাইরাম। কার লগে? বন্ধুর লগে লুকাচুরি খেলাইরাম। তোর বন্ধু পাইলে এ, তুই পাইলিবো, পাইলিবো। তুমি আমারে ছাড়ো। বাহ। লুকাইবা। বাহ। পাইলিবো আমারে, পাইলে আমি চুর অই যিমু। তুই একবার ক গারুয়া জামাই। গারুয়া জামাই কে? একবার ক জুরে। না, না, আমি তুমার ইতা কওয়া বাদ দিলাইছি বা, আমি ইতা কই না। তুই আবার বাদ দিলাইতে না নি? তুই আমারে, আমি আমার বউ লইয়া যাইরাম হউর বাড়ি। তুই আমারে গারুয়া জামাই কইরে। সামনে লই আইছইন তুমি। অয়। তুই ঘরে গারুয়া জামাই কইলে কেনে? আমি কোন সময় কইলাম? একবার তোরে ধুলাই দিছলাম, মনো আছে নি? আছে নি তোর মনো? হুন, আবার তুই খাইলিবে ধুলাই। আর অখন তো তুই জানোস, ই গিট্টু মিয়া কম্পু গিয়া আইছে। রুবেল স্যাররে চিনোস নি? কোন রুবেল স্যার? রুবেল স্যাররে তুই চিনতে না? তাইন অইছইন হাজারো ময়ূরীর ক্রাশ, বুঝছস নি? সব ময়ূরী তাইনরে বালা পাইতো এক সময়। আর তাইন তো খালি martial art, martial art দিতো, অতা হিকিয়া আইছি আমি, অন তোরে দিমু। আয়, তোরে আমি রুবেল স্যার থাকি যেগুন হিকিয়া আইছি, অগুন অউ স্টাইলে দিমু। আন্দো আমারে কিতা চায়? হুন, মিছা মাতিস না। তুই অনো বইয়া বইয়া আমারে গারুয়া জামাই, উল্টা জামাই, অতা মাতছস। ওই, আমি কইছি, আমি কইছি, তুমি আমার দুলাভাই লাগো, তুমার লগে আমি ঢং করছি। ঢং করছস? ওই। আমিও তোর লগে ঢং করমু, খাড়া। এই, ইতা কিতা? মারো কেনে আমারে? বাহ, তুমি কিন্তু বালা করো না। আরে, ও, তুমি কিন্তু আমার চাচা লাগো। চাচা লাগে। এই, যা। ও, দেখিয়া লইমু আমি। আমারে দেখিয়া লইতে। আমি অইলাম গিট্টু মিয়া। অখন তো আর মার্শাল আর্ট হিকিয়া আইছি রুবেল স্যার থাকি। খাড়া। অখন আমার স্বামী গেল কই? ইয়াল্লা, ইগু মনো বাড়িত গেছে। এ, কই গেলা বে? হে? ও শাম্মীর আম্মা। শাম্মীর মা। কিতা অইছে? কেনে ডাকরায়? ও ভাই, আও যে, মুসুম করি করি আটিরা, জলদি ও ভাই, আও। কিতা অইছে? কেনে ডাকরায়? কিতা অইছে? তুমি জানো না কুনতা? অউ যে ফুরি আর ফুরির জামাই আওয়ার কথা আছিল, ইতা অত সময় অই গেল দেখি আইন না দেখি, ইতা কুনু খোঁজ খবর লইছো নি? সকালে একবার ফোন দিছলাম, মাত অইছে আমার লগে। দামান ঘরো নাই, দামান ঘরো আইলে তো লইয়া আইবা বেটায় তাইরে। অইছে, বুঝছি এবলা, তুমি সকালে ফোন দিছো, দামান বেটা ঘরো নাই, ঘরো আইলে লইয়া আইবো। অখন তারা তো আইবো, আর তুমার দামান ইগু যে গারুয়া দামান, ঘরো খরচ উরচ হকলতা আছে নি, কুনতা নাই, কিতা আছে, কও কিতা লাগবো, লইয়া আই দুনু। না তো গারুয়া দামান, বুঝরায়ও। ওই, নিরারে জিকাইছলাম, হকলতাউ আছে বাজার, কুনতা লাগতো নায় আর। তবে বাজারো যাইতা যখন থুড়া মাছ মাংস আনিলি। অইছে বুঝছি, ফুরিরে যে কইছো, ফুরিও কইছে কুনতা লাগতো নায়। ডাক দিয়া জিকা করি খাইতো না, আছে না নি ঘরো গিয়া। ও বেটি নিরা, ও নিরা, ও বা, ও সাই। জি আব্বা। ও, তুমারে ডাকলাম অউ কারণে। আইজ তো তুমার বইন আইবা, বইনর জামাই আইবা। কুনতা লাগবো নি বেটি, ফাঁক কুটার খরচ উরচ? না আব্বা, কুনতা লাগতো না, আমি তো আম্মারে কইছি, সবতা আছে। ওই, তুমার মায় তো কইছো হকলতা আছে, তুমি কইছো। জি। আর কইছো বাজারেদি গেলে ও মাছ তরকারি আনতাম। মাছ মাংস আনিলিও, তরকারি না। তরকারি লাগতো না। মাংস, মাছ মাংস তো আনতাম বেটি, এর বাদে তুমার তো বইনর জামাই ইগু আস্তা গারুয়া। কুনতা নাই গো মাই, আরো তিনখান ধরবো। আর ফাল মারবো তিনটা, আরো তিন বেজার লাগাইবো। অউ লাগিয়া কি তুমারে ডাকিয়া জিকা করলাম, কুনতা লাগবো নি। আচ্ছা, ফুরিয়ে যখন কর আর কুনতা লাগতো না, তে অখানো মাছ মাংস আনতাম, আর আমি বাজার থাকি আই দুনু। আচ্ছা। আমি বাজার থাকি খালি মাছ মাংস, আর দেখিও লেট অইলে ফুরির গেছে একটা ফোন দিও। ওগো, তুমার বইনরে ফোন দিয়া জিকা করিও, আইছইন নি আইরা। আর আমি আই বাজার থাকি। আচ্ছা। আমি তো বন্ধু মাতাল নয়, তবু কেন মোরে মাতাল বলো বেঈমান, বলো বেঈমান। আল্লাহর হালা হালের রাখি দিলে হাত থাকি, তোরে পাইলই। তোর এক ঠেং ভাঙ্গা, বাকি ঠেং অখান ভাঙ্গিয়া যদি আমি তোর গলাত না বাঁধি, তে আমার নাম লিমন নায়, জানিয়া রাখি। হালার হালা বেঈমান, হালার হালা। হালার হালা বেঈমানে লগ ধরছে সুবলর আর মরা হুসেনর। তিনগুরে আমি পাইলই, পাইলে তিনগুরে এক কুর্দি মাথা কামাইমু, প্যান্টও খুলমু, শার্টও খুলমু। হালার হালাইন বেঈমান অকল। আমি তো বন্ধু মাতাল নয়, তবু কেন মোরে মাতাল বলো, বেঈমান বলো বেঈমান। আমি তো বন্ধু মাতাল নয়। পাইলই হালার হালাইন, তুমরার লাগাল পাইলই হালার হালাইন। আমার নাম যদি লিমন। বাহাল করিয়া। এই ফুয়া, এই! এই, ও ভাই। এই, তুই কিগুর ফুয়া রে? আমারে দেখস না রে? অনো যে আত্তির লাখান, বটগাছর লাখান এক বেটা ফুয়া। না মাতাইয়া সুজা গেলেগি। না দিলে সালাম আলাইকুম, না দিলে আদাব, না দিলে নমস্কার, না দিলে God bless you my son, কিচ্ছু কইলে না। What is your talking? এই, তুই কিগুর ফুয়া বে? কস না। ও বে, তুই কিগুর ফুয়া? আমি যের ফুয়া অই, আপনে কে? আপনে কে গু? ও ভাই, দেখো হালত, আমারে তুই চিনস না নি বে? আমার নাম গাঁড় তেড়া লিমন। অখন চিনছস নি? লিমন ভাই নি আপনে? দেখি, দেখি, তোর কাপড় উপর বাদ অইছে নি? অখন তুই পামুম গেল কি বুঝলাম না। জি না, আমি আপনার গেছে যাইতাম আছলাম। আমি আপনারে তো দেখছি না কুনুদিন, নাম হুনছি, গাঁড় তেড়া লিমন ভাই একজন আছইন। ও, আমি অগু, আমি অগু গাঁড় তেড়া লিমন। ও গাঁড় তেড়া লিমন। ক। আপনারে তুকাইয়ারতাম, যাইতাম আছলাম, তাড়াতাড়ি করি যাইরাম। কোন পাগলা কুত্তায় কাম মারছে বে, না হিয়ালে কাম মারছে, কস না কেনে বে? কুত্তায় কামড়াইছে না ভাই। হ্যাঁ। কুত্তা থাকি বড়টায় আমার লগে লাগছে। কিতা, গিরগিটে নি? গিরগিটি থাকি বড়টায়, ও গিট্টু, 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 গিট্টু চিনছইন নি? ওই যে উল্টা জামাই, যে তফুর আলীর জামাই। গর্দনাত দিছলাম এদিন ফালাইয়া, অগু নি? তফুর আলীর ফুরির জামাই। আপনে বলে মারছিলা একবার। দিছলাম জাগা মতে। সিধা তরমুজর লাখান গলাইলিছলাম। ক, কিতা অইছে? অখন কিতা কইতাম, আমার প্রেস্টিজের ব্যাপার, তারপর আপনারে কত কইতাম অইবো, আপনার গেছে বিচার লইয়া আইছি। ক, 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 বিচার পাইবে, ক, ক। খুলিয়া ক, খুলিয়া ক। ও হউর বাড়িত আইছে বউ লইয়া, রাস্তাত পাইছি আমি। পাওয়ার পরে তো আমি মাতাইলাম, বালা আফতা গিয়া মাতাইলাম, একটু ঢং করছি আমি। কিন্তু দুলাভাই তো লাগইন না নি আমার সম্পর্কে, ঢং তো করতাম আমি পারি। অতার লাগি তাইন আমারে মারিতা নি, মারিছইন আমারে। আমি আইলাম গিয়া আপনারার গ্রামর একটা ফুয়া, যুবক ফুয়া, আমি যুদি মাইর খাইলাই যে সারা তো, ইটা আপনারার একটা সম্মানের ব্যাপার। ঠিক আছে, আপনে বাক্কা দিন আছলা না গাঁওত, ইটা কুনু সমস্যা না, আপনে আছলা না ঠিক আছে, কিন্তু আপনার তো রেশ রই গেছিল গাঁওত। আপনে আবার গাঁওত আইছইন, আমরার দেখার সৌভাগ্য অইছে আপনারে, অক্টত্ত বউত্তা। মানে আপনে অউ আগর লাখান কুনতা একটা করইন। অয় বে, ঠিক কথা কইছস, তুই তো আমার এলাকার হুরু ভাই নায়, আমারও হুরু ভাই। তোরে গিট্টুয়ে টেকর দিছে, টেকরর বদলা লইতে অইবো, চিন্তা করিস না। আগে দিছলাম গিট্টুর গর্দনাত, আর অখন দিমু গিট্টুর কমরো, জাগা মতো দিমু কমরো। তুই চিন্তা করিস না, তুই আমার উপরে একটু ভরসা রাখ। আর কেউর লগে গিয়া কিচ্ছু মাতিস না, চানাচানি করলে বেড়া লাগি যাইবো। তুই ধৈর্য ধর, আমি গিট্টুর আজকু হাঞ্জার ভিতরে কমর সাইড করিয়া দিমু, চিন্তা করিস না। জি না, আর কারে কইতাম? আর কারে যুদি কওয়াত যাইতাম, তাইলে কিতা আপনার গেছে আইলাম নি নে? আপনার গেছে আইছি আমি একমাত্র আপনে ভরসা করিয়া। আর আমারও তো একটা মান সম্মানের ব্যাপার স্যাপার আছে, গাঁও ছানতাম কেনে? ইটা ছানলে আবার আমারও একটা মান সম্মান যাইবো বন্ধু বান্ধবর গেছে যে আমি মাইর খাইছি উল্টা জামাইর গেছে। আমি আপনার গেছে আইছি, আপনেও ই সমাধান করি দিবা, ইটা আমি জানি। অইবো নে, অইবো নে, তুই চিন্তা করিস না, তুই যা। আর ভাই অখন ইনো ভাবো আছি, ইনো কত ভাব লইয়া বইছি, তুই বুঝতে নায়। কত গিয়া কত বাট আনি আমার অনো দিতে অইবো। আজকে হাঞ্জার ভিতরে যুদি আমার বাট না দে, তাইলে কুনুগুই এলাকাত শান্তিতে ব্যবসা করতে পারতো নায়। হাকানি হাফ চিনত নি, হাকানি। হাকানিরে আগে আনিয়া খানি দিতে অইবো হকল হাফে, তার বাদে হাফ হকলতে খোলামেলা চলতে অইবো। আমি অইলাম অউ হাকানি। আচ্ছা যা, যা, আমি দেখরাম হাঞ্জার ভিতরে দিলাম, যা, যা, কান্দায় কান্দায় যা। সুজা যাইস, কেউর লগে মাতবে না, নইলে তোর কমর ভাঙ্গিলিমু, যা। ভাই। হ্যাঁ। হাকানি হাফ কিতা? যাও মে, দেখবায় না চকুত পড়লে, যাও, থাকিও না, যাও, যাও। আবো দাঁতিছো না মে, দাঁতো, যাও। ও বেটি নীরা, নীরা, কই গো? জি আম্মা। ডাকি যে হুনো না নি, অত সময় ধরি কুনানো? শাম্মীনও কইছিল বেটি আইতো, তাইর জামাইরে লইয়া। একটা ফোন দি দেখোস না নি, অত সময় ধরি আন্দা। আচ্ছা আম্মা, আমি ফোন দিয়া দেখরাম। আম্মা, ও আম্মা, ওখানে। কিতা বেটি, তুই দেখি একলা? তোর জামাই কই? আম্মা, ই গারুয়া বেটার মাত আর মাতিও না চাইন আমার কান্দাত। ও আব্বা, দুলাভাই আবার কিতা কইছইন? এ তুই থাম। ও বেটি মাই, বেটা আবার কিতা করছইন? আর কইও না আম্মা, তুমি তাইন যে কইলায় আমি বাড়িত আইতাম, অউ কথা হুনিয়া তাইন বাড়িত যে তাড়াহুড়া করছইন, আমারে একটা কাপড় লইয়া আইবার দিছইন না। ওই যে বেটি, অতা কিতা কুনু কথা নি? আম্মা, তুমি কিতা আমারে চিনো না? আমি অউ বিষয় লইয়া কিতা তাইনর লগে মাতমু নি? তাইনর লগে অতা লইয়া মাতরাম। এর মাঝে কে তাইনরে কইলিছে গারুয়া জামাই, বুঝছো নি? আর অউ কথা হুনিয়া তাইন আমার আচ্ছা গো মাই, আর কিতা করবে? ই বেটারে লইয়া আর পারলাম না। তোর বাপেও বুঝাইন, আমিও বুঝাই, বেটার গারুয়ামি আর গেল না। আচ্ছা, কিতা করবে? যা গো মাই, অত দূর তো নিয়া আইছত, কাপড় উপর বদলাগি গিয়া। আম্মা, অউ কথা কইয়াও তুমি আর আব্বায় খালি তাইনরে প্রশ্রয় দিছো। এরে, ইবা কই যাও? তুমি অত সময় কই আছলায়? হে, তুমি যে আমারে রাস্তাত থইয়া গেলায় গি, আমি একলা আইতাম আছলাম নি? শেষ নি তোমার মাত? শেষ নি তোমার মাত? তুমি যে আমারে ফালাই আইলায়, আমি কিলা আইতাম কও চাইন দেখি? আমি তোমারে ফালাই আইছি? ই কিতা কও? আমি তোমারে কই ফালাই আইলাম? অইছে বেটি। আসসালামু আলাইকুম আম্মাজান। ভালা আছইন নি আপনি? ওরে বাবা, ভালা আছি। নীরা, তুমি ভালা আছো নি? ভালা আছি। যাও, বেটা, বেরিয়ে যাও। ভালা কিলা থাকতাম? কওছাইন দেখি, আইরাম তুমার বইন আর আমি। আওয়ার পথে মাঝখানোর চুরা বাচ্চা, অউ যে আলাল গুতা আছে নানি, ইগুয়ে আমারে সিফাত থাকি ঢুকিয়া কয়, গারুয়া জামাই, উফতা জামাই, উল্টা জামাই। ধরলাম গিয়া সিফা মারি, সিফা মারি ধরিয়া তুমার ভাইয়ে তো আবার মার্শাল আর্ট শিখছি। দিছি, দিছি আম্মা, ধুলাই এখান দিছি, দেওয়ার বাদে হে উঠিয়া দিছে দৌড়, আর আমিও চিন্তা করলাম, যত আমার বউ অনো, আমিও আইলাম আপনারার বাড়িত আর কি। আচ্ছা বেটা, ইতা বন্ধ করো। ইগু তুমার হুরু ভাই, এক জারা ঢং তো তুমার লগে করতেও পারে। তুমি তারে মারলায় কিলাখান? এর মাঝে ইখান তুমার হউর বাড়ি, এর পিছনে দিগা দৌড়িয়া দৌড়িয়া তারে মারবার দরকার আছিল নি? আম্মা, আপনেও মিস্টেক কররা। হে আমারে উফতা জামাই কইতো কেনে, গারুয়া জামাই কইতো কেনে, আর উল্টা জামাই কইতো কেনে? আর হে যেহেতু আমারে কইছে, হে আমার হালা, ঠিক আছে, আমি মানলাম, কিন্তু হে তো আমার সম্পর্কে ভাতিজাও লাগে, ইখানো তো অবিশ্বাস করার মতো নায়। আর কইতো যেহেতু আমার লগে কান্দাত আইয়া আমারে কইতো, এই লুকাইয়া বাড়াইয়া হে আমারে ইতা কইলো, আর আমার তো উঠি গেছে চাড্ডা গরম, আর গিয়াও দিলাইছি আর কি, দিছি। আজকে হে বুঝবো। মুখ বন্ধ করবায় নি তুমি, হি? হে বেটারে তুমি মারি আইছো, যে সুনামর কাম করছো লাগের, যে সুন্দর করি কইরা ইগুন। অইছে, অইছে, দুলাভাই, কউক্কা, কউক্কা। আপনে যে মারি আইছইন, আমার খুব সুন্দর লাগের, কউক্কা। এই, চুপ থাক চাইন, তুই অতা বুঝবে কিলান, হি? গারুয়া বেটারে লইয়া আমি সংসার কররাম, আমি বুঝরাম কত জ্বালা, তুই ইখান বুঝতে না, তুই অতা মাতবে না। কিতা অইছে? আপনে কিতা অখন ঘরো যাইবা নি? নাকি তারও রইছে বাইরে কাম? বাইরে কাম রইছে না আমার কুন্তা, ঘরো আইছি যেহেতু ঘরো সবতা। তবে একটা কথা অইছে, আমার আম্মা, হউর আব্বা কই? তাইনরে দেখি দেখরাম না। বারে। বারে গেছইন নি তাইন? অয়। তে তো আমার ঘরো থাকা উচিত অইতো না। আগে আমার হউর আব্বারে লইয়া আমরা দুইজনে এক লগে আইমু। কিতা অখন, অয়। তুমি অখন আবার বাইরে যাইতায় নি? অউ মাত্র আইলা কত কাণ্ড করি, অখন আবার তুমি বাইরে যাইতায় কিনি? আহা, তুমি বুঝো না কেনে? আমার একটা দায়িত্ব আছে না নি? হউর আব্বার তো আর একটা ফুয়া নাই, যে বেটারে দেখিয়া রাখতো। আমিও তো দেখিয়া রাখতে অইবো। নাকি দেখো? যে দেখিয়া রাখার, যে দায়িত্ববান কইরা, আব্বা গেছইন, নিশ্চয়ই কাজে গেছইন, এমনে তো আর তুমার লাখান গেছইন না, তুমার যাওয়া লাগতো না। আচ্ছা, আচ্ছা। আব্বা, আব্বা এমনে কাজে যাও, কাজে যাও। আমি আগে তাইনরে লইয়া আই। তুমি একটু রাগ করিও না। আই। দেখলায় নি আম্মা, হে? তুমি তাইন যেন কইলা আমি রাগ করতাম না, আর গুসা করতাম না, তাইনর লগে মাততাম না, তাইনর লগে কিছু মাতা যায় নি। হি? অউ যে আইলা অত কাণ্ড করি, অখন আবার গেলা গিয়া? ওই যে ভাই, মুখ কাটো তুমরা, আর ভালা লাগে না তুমরার ইতা মাততে। ও দেখলায় নি? আমি কারে কিতা কইতাম, হে? কিতা কইয়াও বা লাভ? অখন যদি গিয়া তাইন কুনু কাণ্ড করইন, তখন কিতা অইবো? মান সম্মান তো তুমার তলে যাইবো। ও তো বলে যা। ও বাবা, ও বাবা, অনুভব। কিতা বেটা লাল, কুনতা কইতে অইতো নি? কইতাম তো। ও বাবা, তুমি কি আর কুনু দামান দুমান তুকাই পাইছো না নি? অত দামানদের সংকট পড়ছিল নি ই গাঁওত? ই গাঁওত তো বালা পড়লো না, টাউনত তো বউত দামান আছিল। আর আমরারে কইলে তো বালা বালা দামান তুকাই বার করলাম নে। কেনে বেটা, কিতা অইছে? আর কুনু সমস্যা অইলে চাচারে খুলিয়া কও। কিতা আর কইতাম চাচা, বিয়া দিলায় বুড়া বেটা এগুর লগে। আর ঠিক আছে, দিলাইছইন বিয়া, তাইন তো আমার সম্পর্কে চাচা লাগতা, তাইন অখন দুলাভাই অইগেছইন। তো আমি ঢং করছিলাম রাস্তাত, ঢং করছিলাম তো একটু একটু ঢং করতে অইতো পারে দুলাভাইর লগে। আর তাইন কিতা করছইন জানো নি? ও বেটা, কিতা করছে তুমি তো খুলিয়া না কইলে, তুমার ই বাস্ক ইখান যদি খুলিয়া চাচারে না বুঝাও, তে চাচায় কিলা বুঝতাম? কিতা অইছে রে বাবা? বেটায় তুমার লগে কুনতা করছে নি? কিতা করছে না চাচা, অখান কও। তুমার অউ গারুয়া জামাই, উল্টা জামাই, হে? কিতা করছে না অখন আমার লিস্ট করতে কও, আমি লিস্ট তুমারে ধরাই ধরাই দিমু, কিতা করছে না। ও বেটা, বুঝছি রে বা। ও আলাল, বাবা নু আমার। কিতা করছে চাচারে অখন খুলিয়া কও রে বা। বাবা, আমি কতবার কইলাম খুলিয়া কও, খুলিয়া কও, বিরক্ত লাগে। সুন্দর করি বুঝাইলাও কিতা করছে। কিতা আর করতো? ওই যে দেখলাম রাস্তাত। আমি যেহেতু দুলাভাই লাগে, অখন একটু ঢং তামাশা করতাম পারি। তুমরা কিতা তুমরা দুলাভাইর লগে করছো না ঢং? অয়, অয়। তুমার তো দুলাভাই, তুমি ঢং করতায় পারো। তুমি ঢং করতো না তে, তুমি আমরার গাঁওর ফুয়া, কে ঢং করতো? তুমি তো করতায় পারো। আর তুমার ঘরো মানে এক্সট্রা ফুয়া বলতে তো আমিও যাওয়া করি। অয়, তো কেউ যাওয়া করে না। তো দুলাভাই হিসেবে আমার তো দাবি বেশি, আমি তো ঢং তামাশা করতামও পারি। তো করছিলাম, ঢং টাং করছিলাম, দূরে থাকি লুকাই লুকাই ঢং করছিলাম। লুকাই লুকাই ঢঙের মাঝখানো মনে করেন যে একবার উল্টা জামাই, গারুয়া জামাই ডাকিলছি। ইটা ডাকতেই তো পারি, হালাইন তো কততা ডাকইন, আরো কত গাইল গাইল দিলাইন, গাইল দেইন, কততা করইন, ফিটো দুই একটা মারি দেইন। আমি তো ইতা কুনতা করছি ও না। বেটা, হুনো, তুমি কিতা গারুয়া জামাই কইছো? উল্টা জামাই। উল্টা জামাই কইছো। বুঝলাম বালা কথা। তুমি জানো না নি রে বাবা, বেটার যে ইখান ছির, কইলে তো বেটা ছেলি দিব। আর ইগু আসো, আসলে উফতা দামান এগু আমার। দেখা তার রাগ উঠি যায়, তার চেং করি পেটটারি ধরিলায়, রাগ উঠি যায়। তুমি ইখান ঢং করি কইতায়, বালা কথা, তুমি তো কইবার মানুষ, কইতায়। তাহলে ও যে বেটার নু ইয়ত টান মারিচ্ছো, তার মগজে ধরি টান মারিচ্ছো, এরে গারুয়া জামাই কইলে একটু চেতি যায় রে বাবা, বুঝছি? আচ্ছা, ইতা বুঝবো না, কিতা অইছে কও চাই? এখন তুমি কইলা মগজর কথা, মগজ থাকলে না মগজ ধরি টান মারতাম, বেটা তো মগজই নাই। কিতা বুঝছি রে বাবা, মগজ নাই। তুমি তো অখান কইতে চাইরায়, বেটার বুদ্ধি নাই। মগজ ছাড়া মানুষ অয়নি বেটা। তুই বেটা তো বাদ দে। মগজ ছাড়া মানুষ অয়নি। মগজ ছাড়া না অইলে বেটা হালা দুলাভাই সম্পর্ক বুঝে না কেনে? ও বেটার মগজ আছে, মগজর মাঝে একটু জ্ঞান বুদ্ধি কম, রাগর মার চিহ্নটা বেশি মগজর। জ্ঞান বুদ্ধি কম না নি? অয়। জ্ঞান বুদ্ধি যদি কম অইতো, অত সুন্দর ফুড়ি গুরে তুমারে বুলায় বুলায় বিয়া করতো না, বুঝছো নি? গিট্টু মিয়া কি চিজ তুমি বালা করি জানো, আমার থাকি বেশি তুমি জানো। আর ও তুমিও গিট্টু মিয়ার গেছে বিয়া দিছো ফুড়ি। তুমার অত সুন্দর যুবতী ফুড়ি, এই বালা বালা দামান, বালা দামান আইছে না, আইছে তো সম্বন্ধ, দিছো না। এই সময় কিতা করছো, দিছো না, দিছো কার গেছে? ও বুড়া গিট্টুর গেছে। ও বাবা, আলাল ফুত, আগে তো বুঝছি না রে বাবা, আর দিলাইছি, অনে আর কিতা করমু? অউ যে তার নাম গিট্টু, আমারে রে বা চাচা, অউ গিট্টুত ফালাইয়া আমার ফুড়িগুতারে বিয়া করছে। অখন কিতা করমু, দিলাইছি, মানতে অইবো। তুমি মানিলছো কুনু সমস্যা নাই, তুমি মানছো কিতা, আমরা সব তো মানছি, আমরা তো মানছি। মানছি কইরা তো দুলাভাই দুলাভাই করি ডাকছি, বা ঢং তামাশা করছি। তাইন তো অখান বুঝতে অইবো যে হালাহালি থাকবো, তাইর লগে ঢং তামাশা করবো, বউত তথ্য করবো। লগে একটু দুই একটা চড় থাপ্পড়ও দিলায় অনেক হালাহালিতে। ইতাত গেলাম না, একটু ঢং তামাশা করলাম। অখানও কিতা সেত উঠি যাইন তাইলে। এ বেটা, অততা কিতা মাতরে? তোর লগে সেত উঠতো না তে কার লগে উঠতো? তুই ফুরু ভাই, তার হালা সম্পর্কে। তোর লগে কিলা মাততো রে? সেত উঠছে তে কিতা অইছে? খালি ঘুরাই ফেসাইয়া মাতরে। আমি হালা অইছি কই যেতায় ইচ্ছা অতা করতে পারে না। তুমার জামাই কিতা করছে জানো নি? তুমার জামাই আমারে মারছে, আমার শরীলো আত তুলছে। অখন কিতা? প্রতিশোধ লইতাম, এর লগে তো পারছি না। তুমার উপরে মাইরা প্রতিশোধ লইতাম নি অখন আমি, কও। আলালে যুদি হাছাউ মারি দে, তে তো রে বাবা বেইজ্জতি অই যিমু। দিলাই দৌড়। কিতা বা? কিতা অইলো? কুন্তা নায় রে বাবা। এ? বেটা কইলাম দৌড় দিল কেনে? বেটা কিতা আমি হাছাউ মারিছি নি? আমি বেটার দামান কুনু জুইতের বেজুইতের না অইতে পারে। আমিও জুইতের না নি। বেটারে মারি দিমু, হ্যাঁ? যাই হোক, ডরাইছে তো। এই গিট্টু। আসসালামু আলাইকুম লিমন ভাই। ওয়ালাইকুম আসসালাম। আপনি ভালা আছইন? অয়, অয়। না। আর তেল উল মারিস না, হুন, হুন, দরকারি মাত মাতি। তুই বুলে kung fu karate হিকিলাইছস, মানে মার্শাল আর্ট। জি না, জি না, আমার গার অখনো একটু রইছে, বেদনা রইছে। মেডিসিন রইছে, বুঝছি। একটু রইছে। বুঝছি, অখন দিমু কোমরো, অখন আর গারো নায়। অখন হুন, ওই যে আমার এলাকার একটা ফুয়া, নিরহ ফুয়া, ভদ্র ফুয়া, আলাল। আলালরে চিনস নি? আলাল স্টুপিড ফুয়া, অভদ্র ফুয়া। একবার আমারে চাচা ডাকে, আবার দুলাভাই ডাকে। অবশ্য দুলাভাই হে ডাকতো পারে। আমার বউর সামনে হে আমার বউর লগে ফিটিস নাটিস করে। হে আমারে কিতা করছে জানইন নি আজকে? আজকে আমি হউর বাড়িত আইরাম। আমার অউ যে তফুর আলী যে, তাইন তো আমার হউর, আপনে তো চিনইন। অউ তানর বাড়িত আইরাম। আওয়ার পথে সিফাত ঢুকিয়া আমারে কয়, "উল্টা জামাই, গাউরা জামাই।" আমি বলে গাউরা। কইন চাইন দেখি, আমার মিজাজ গরম অয় না নি? অউ আমার চাড্ডি গরম অইগেছে, তারে তুকাইতে, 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 তুকাইতে হঠাৎ দেখি সিফাত বই রইছে। জাফটা মারি ধরলাম, ধরিয়া আনিয়াউ দিছি। আপনে কুন্তা মনো করইন না, আপনে আমারে মাফ করি দেউক্কা, ভাইসাব। মাফ নামের কোনো শব্দ আমি লিমনে চিনি না, জানি না, করি না। মাফ টাফ নাই। চল আগে তোর কোমরো গিয়া দুইটা দেই, তার বাদে তোর মাফর চিন্তা করমু। চল। লিমন ভাই, মনে হয় আপনে আমারে অখনো জানছইন না। সুন্দর লাগে নি? লাগে। হুনুক্কা, আপনারে আমি একটা কথা কই, আপনারা তো মাইর খাইয়া, এর বাদে না আমি martial art kung fu, kung fu. অয়, অয়, হিকি আইছি। অখন কার কাছে? জ্যাকি চান না ব্রুস লি? আপনারে অত নাম আমি কইতাম পারতাম না। তবে হুনুক্কা, আপনে আমারে যে থ্রেট অগুন দিছইন, আমি ইচ্ছা করলে আপনারে দিলাইতাম পারি, দিতাম না। তো আমি অখন আইছি একটা শুভ কামে, আমার হউর বাড়ি। অখন আমার হউররে তুকানিত বেরিছি, এর লাগি আপনার লগে কুন্তা মাতলাম না, আমি যাইরাম গি। অখন তুমি বারইছো হউর তুকানি। জি। আর এখন তুমারে বারইবা হউরে তুকানি, তুমার লাশটা কুনানো পড়বো। চলো, চলো মে, চলো মে, গো, চলো মে। হুনুক্কা তে। আহা, মে। আমার কথা হুনুক্কা। ধুর, তোর কথা হুনতাম। চল। বুঝলাম না। আরে বেটা, চল। টাকা মতো তো। আহা, খাড়াও মে, খাড়াও মে, চশমা খান খুলি। তুমার বাবুগিরি ছাড়াইমু মে, আ মে। একটা ভদ্র মানুষ রে। আরে তো তোর ভদ্র না বা। বল। এগুলো কাম কই? কিতা কম কইছ? দেখা দে। দেখাইতাম। দেখাও মে। আপনে বেয়াদবি মাফ করবা। আরে তো তোর বেয়াদবি। ধরি লইরাম। তোর। ওই। এই, লইলিবে, লইলিবে কি দাঁত দি সব ভাঙ্গি লইলিবে। ভাই। দেখলা এলিবা। ও মায়ে দেখো আলো। হ্যাঁ? এই, আটটি ভাঙ্গি লইব। তোর আটটি ভাঙ্গি লইব, আয়। এই, আয়। আয় কিন্তু। দেখলাই। দেখলাই নি, হে বলে। কিতা অইছে তুমার? মাতো না। কিতা মাততাম? তুমি জানো না তো কিতা অইছে? তুমার দুলাভাই, অউ যে আমার চাচা লাগতো, যাউক বিয়া করিলছে, আমার বান্ধবীরে বিয়া করছে। কইতাম নি, বেটা যে আমারে মাইর দিছে, পেস্টিজ পাঞ্চার অইযিবো। কিতা অইলো? তুমি নু কিতা কইতে চাইলে আমারে? এখন দেখি কও না। কিতা আর কইতাম, তুমার যে দুলাভাই, হ্যাঁ, বেটা, বুড়া বেটা, বিয়া করছে অত সুন্দর ফুড়ি এগুরে। যাউক, করুক, কুনু সমস্যা নাই। অখন করার পর তো আমরার দুলাভাই অইগেছে, তুমার দুলাভাই মানে আমার দুলাভাই। কিতা আর কইতাম, তাইন আইছইন, বাড়িত আইছইন তো। আওয়ার সময় আমি রাস্তাত পাইছি তাইনরে। একটু ঢং করছি, ঢং তো করতাম পারি না, হালা হিসাবে। হালা হিসাবে উচিত আমার ঢং করা। যদি ঢং না করি, তাইলে হালা দুলাভাই সম্পর্ক তো থাকতো নায়। ইটা ঠিক আছে, বেটা একসময় আমার চাচা আছিল। চাচা আছিল, ইটা গাঁওর সম্পর্কে চাচা আছিল। যেহেতু আমার বইনরে বিয়া করিলছে, সেহেতু বেটা অইগেলো আমার দুলাভাই। তো আমি বেটার লগে একটু ঢং তামাশা করছি, দূরই থাকি একটু বেটারে গাউরা ডাকিলছি। অউ বেটায় আইছে আমার কান্দাত, আইয়া অখন কিছু বালা বুরা মাতছে আমার লগে, কি বালা বুরা কি সম্মান দিতো চাইছে আর কি, কইতাম নি। সম্মান দিতো বলতে আর কি, আমারে মারিছে। আচ্ছা, আচ্ছা, তুমার সবটা বুঝলাম। অখন কিতা অইছে আমারে কও, আর বেটারে কিতা কইছলা আমি বুঝলাম না। গারুয়া কইছলাম, গারুয়া জামাই। বেটা গারুয়া নানি, অউ কথা কই দিছলাম। লুকাইয়া কইছলাম যেন দেখতো না। বাদে পাইলছে কিলান কিলান আমারে তুকাইয়া। আর দিলাইলো আর কি, কিতা আর করতাম। এরে, তুমি জানো না নি, দুলাভাই যে ইলা গারুয়া? জানি করিয়াই তো গারুয়া ডাকছি, না জানলে কিতা ডাকলাম নি নে। যাই হোক, মারিচ্ছে, মারিচ্ছে, সমস্যা না, সিনিয়র মানুষ মারিত তো পারে। আরো আমি তুমার দুলাভাই, তুমার বইনর জামাই, অতার লাগি আর কুনতা মাতছি না। নাইলে কিন্তু দিলাইলাম না অখানো এক চুপ। বেটা বলে কম্ফু হিকি আইছে, মার্শাল আর্ট। ওরে বাপ রে, ডিপজল না রুবেল কইলো, রুবেল, রুবেল, মুনমুন, ময়ূরী, কিতা কিতি কইলো আমারে। লাগে আমি ডরাই। তুমার লাগি, তুমার মুখে চাইয়া খালি আমি কুনতা কইছি না। অইছে, অইছে, বাদ দেও। এখন আটো, আমরা একটু ঘুরি আই। আব্বা, ই বয়সে আপনে দৌড়াদৌড়ি কররা কেনে? আমি দৌড়াদৌড়ি করতাম না তে, বালিশ লইয়া কিতা ঘুমাইতাম নি? আব্বা মারাইও না মে, তুমার উল্টামির লাগি আমি তো দৌড়া লাগের, হউগিয়ে আমারে মারের দৌড়াইয়া। আমি আবার কিতা করলাম? হ্যাঁ, দাওয়াত দিয়া আনিয়া ই অপমান সহ্য অর না আব্বাজান। তুই আর আব্বাজান মারাইস না, তুই যেবায় আইছলে অবায় যা, তোর গেছে আমার ফুরি আর নিতাম না, যেবায় আইছস অবায় যা, আমি আমার ঘরো যাইরাম। হ্যাঁ, ই কিতা? ইটা একটা কথা অইলো নি? আমার বউ আমার লগে আইছে, আমার বউরে লইয়া আমি যাইতাম আমার হউর বাড়ি, আমারে দাওয়াত দিয়া আনিয়া ই অপমান। না, না, আমিও নাছার বন্দা, আমিও দেখমু কিলা আমারে বাইরে রাখে, আমিও যাই। আব্বা, তুমি বাইরে থাকি আইলা, অখনো বই রইছো, ঘরো যাইতায় না নি? ওই, ওই, তুমি ইনো বই থাকছো কেনে? ঘরো আও চাইন। হুনো, আমি ইনো কিতার লাগি বইছি? অউ যে নে, তুমার ফুরির দামান, হে তো বারাতে এক ঘটনা ঘটাইয়া আইলো, অউ আলালরে মারলো। অখন আইয়া আমার লগে এমন ধাক্কা লইছে, আমার ই সাইড পুরা ভাঙ্গি দিছে। আইজ দেখতাম হে কিলা আমার ঘরো আয়। দেখছো নি? তারে আমি না করছি, তারে আমি না করছি, আমার ঘরো আইতো না, আমার ফুরি আর তার গেছে দিতাম নায়। বালা করছো। দেখি হে কিলা। দেখছো নি আম্মা? ও তোমারে বুঝি। কইছিলাম না নি, তাইন যে বাইরে গেছইন, নিশ্চয়ই একটা কাণ্ড ঘটাইবা। এখন শান্তি? শান্তি নি? তুমি তো লেই দিছো। বন্ধ। ফুরির দামান্দরে ধরবার লাগি তুমি অনো বই রইছো। ওই, অনো বই দেখি আমার ঘরো কিলা আমার। ছি, ছি, মাইনষে কিতা কইবা? হ্যাঁ? মাইনষে কইবা দামান কিমান গাড়তেরা, হউর দিকে আরো দুই নম্বর গাড়তেরা। তার থেকে আরো বড় গাড়তেরা আমি, হে আমারে চিনে না। দেখতাম হে কিলা। আম্মা, তুমি আব্বারে জোর করাইবায় না। আব্বা যেটা কইরা আমি ঠিক করছি। ইয়া আম্মা। আচ্ছা, যাও। পারে না। দেখতাম হে আমার ঘরো আয় কিনা না, ঘরো অইলে কিতা অইবো? আমিও দরজাত বই। আচ্ছা, আচ্ছা, দেখতাম আয়। তো ফুরানি মনো করছিলা আমি গিট্টু মিয়া ব্যর্থ অইয়া আমার বাড়িত যাইমুগি। পারছে না। ই গিট্টু মিয়ারে আটকাইতো পারছে না। আমি গিট্টু মিয়া আইছি। এরে, তুমি দেখি নাক ডাকাইয়া ঘুমাই যায়। হ্যাঁ? আমি নাক ডাকাইয়া ঘুমাইরাম? হ্যাঁ? ছি, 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 আব্বা। আমার রুমো আমার বউ থাকার কথা, আপনে অনো হুতি রইছইন কেনে? এই, আমার ঘরো আমি থাকতাম না তে কে থাকতো? আর আমারে ইয়া কইরে আমি নাক ডাকাইয়া ঘুমাইতাছি। না আব্বা, ইখান আপনে বালা করছইন না, আপনে একদম বালা করছইন না। হ্যাঁ, দামান আইবো ঘরো, বউ হুতি রইছে, বউ আর দামান থাকবো, আপনে কেনে অনো হুতলা? কইন চাইন দেখি আমারে। এই, ই ঘর আমার, আমি কেনো থাকমু, কেনো বইমু, ইগু আমার ব্যাপার, তুই বেশি মাতিস না। আপনে ইখান ঠিক কইছইন না, আপনে আর মানুষ অইলা না, আপনারে আমি আর মানুষ করতাম পারলাম না। হ্যাঁ? চুপ করো তুমি। কিতা মাতরায় তুমি, হি? তুমি কার লগে কিতা মাতরায়? তাইন আমার আব্বা, সম্মান দি মাতো। হে? বুঝিও তো কইরাম। তাইন আমার শ্বশুর, আমার আব্বা। আমি কিতা অবুঝদার মানুষ নি? কও চাইন দেখি। আমি সবটা তো বুঝিও। বুঝরাম আমি। আমি খুব বালা করি বুঝরাম। তুমি যে বুঝদার, তুমি যে কিলান নানি গারুয়া একটা মানুষ, আমার বুঝার আর বাকি রইছে না। হ্যাঁ? তুমি গারুয়ামি করতে করতে এখন আমার বাপর লগে লাগাই দিছো তুমি। ওই যে বেটি, বাদ দে, তুই বুঝস না, এও তো আমার ফুয়া। আম্মা, তুমিও কইলে আমি বাদ দিতাম, হ্যাঁ? তাইন আব্বার লগে খারাপ ব্যবহার কররা, আমি এখন বাদ দিলাইতাম, হ্যাঁ? তুমি তাইন, ও তুমি তাইন রকম দিতে দিতে আইজকে ও অবস্থা অইছে। আচ্ছা, হুন, বদ্ধ, পারে না। বেটারে তুই বুঝস না, আমার ফুয়ার লাখান। ইখান তুই কেনে মানস না, একটু মাতিলে নু ওই, তুমরা বাপ বেটি লাগি গেছো না নি? আমার দামান্দর লগে খবরদার। একটু, তুমি ওরে একটু কইরায়, হ্যাঁ? আব্বা, তুমি কিছু কইতায় না নি? আমি কিতা কইতাম গো মাই, তুমার মায় হকলতা মানিয়া নিরাগি। আর কত বড় গারুয়ার ঘরর গারুয়া, আমারে অনো কয় কিতা, কয় আমি বুলে নাক ডাকাইয়া ঘুমাইরাম, আর তুমি হকলতা মানিয়া নিরাগি। দেখলে আচ্ছা। কত বড় সাহস, তুমি আমার আব্বারে বাপুরি বন্ধ, কইরায়, হ্যাঁ? বন্ধ, বন্ধ, বাপুরি বন্ধ থাকো, একদম বন্ধ থাকো। আমার দামান্দর লগে কুনু মাত না, ওই। না করলাম। আম্মা, তুমি তাইলে অত তো সাপোর্ট দেও কেনে, হ্যাঁ? ইটা আব্বার বাড়ি, আব্বা যে সময় ঘুমাইতে পারে, তাইলে কিতা? এরে তুমি ঘুমাও না নি? তুমি যে নাক ডাকাইয়া ঘুমাও, তখন কিতা আমি তুমারে ডাকি নি? তুমারে তুলি নি? না। তুমি আমার আব্বা আম্মারে শান্তি দিলায় না কেনে? কেনে শান্তি দিলায় না? তুমি তো আমার কথাও বুঝলায় না। আমরা ই বাড়িত আইলে কুন রুমো থাকি? ও রুমো থাকি না নি? আমি তো মনো করছি তুমিও তার। তুমি মনো অয় নাক ডাকাইয়া ঘুমাইরায়। ও আমি ধরতাম গেছলাম, অখন দেখি তাইন। ইখান কিতা তাইন বালা করছইন না? এ, অইছে ভাই, বন্ধ করো। অইছে, ভুল করিলিছে। ও বেটি, তুমি রাগ করিও না রে গো। আর আমিও বুঝছি, ভুল করিলিছে। ভুল করিয়া তো মানষে ভুল মাফ চায়, মাফ করতে পারে। তুমার মায় যেখান কইরা, মানি লাগো মাই। আমি জানি না, আমি আর কিচ্ছু জানি না। আর তুমার জানা দরকার নাই, চুপ থাকো। মাই গো, আমরার সিলেটি একটা কথা আছে, রান্ধুনি রাতো রুই মাছে কান্দে, না জানি কিলা রান্ধে। তোর জামাই উফতামিত অইলো গি সেরা। আমি মনে মনে চিন্তা করছিলাম, হে যুদি বুঝদার অয় আর বুঝে যুদি, গারুয়ামি যুদি বাদ দে, তারে আমি বালা একটা কামো কাজো লাগাইমু। ওই আব্বা, তুমি ঠিক কইরায়। আমিও তাইনরে লইয়া সারাদিন চিন্তাত থাকি, বারইয়া যদি যাইন, কুন সময় কুন কাণ্ড ঘটাইবা, এরপরে আইবো আমার গারো সবতা। ইলা করি কয়দিন আর চলবো গো মাই? দুই দিন বাদে নাতিনর সব অইবা, বেটা কিলা লইয়া ইতারা চলবো, ইখানো গো মাই আমার মাথাত ধরের না। ও বেটা বাবা, ইলা যে গারুয়ামি কররায়, গারুয়ামি করলে চলবো নি? তুমিও তো বুঝতায়, তুমার হুরু বইন আর হালি এক কথা অইতো না নি? ইগুরে বিয়া শাদি দিতায়, অতারে লইয়া তুমিও তো রে বাবা চলতায়। এক জারা বুঝো, গারুয়ামি খান ছাড়ো এবলা। ওই আম্মা, আপনে হাছাউ কইছইন। আব্বা, আপনে আমারে মাফ করি দেউক্কা। আমি কিতা করতাম কইন দেখি? আমারে কেউ কুনতা উল্টা পাল্টা মাতলেউ আমার চাড্ডা গরম অইযায়। ও আমি একটু গারুয়ামি করি আর কি। ও বেটা, হকলতাত খালি রাগ গুসা করলে চলবো নি? সবতাত খালি গারুয়ামি করলে চলবো নি? রাগ গুসা করতায়, তবে যৌক্তিক বিষয়ে রাগ গুসা করতায়। আর হুনো, আল্লায় এমনেউ রাগ গুসা হারাম করি দিছইন। যে সময় রাগ গুসা উঠে, মাটি বাছাই দিও। আব্বা, তুমি কারে বুঝাইরায়, হে? তুমি তাইনরে বুঝাইরায়, হে? তাইনরে কিতা আমি কম বুঝাইছি নি? কত বুঝানি বুঝাইছি, ইতা রাগ গুসা করিও না, উফতামি করিও না, এরপরেও না। তাইন আমার কথা হুনতা না, তাইন আর কুনু সময় ঠিক অইতা না। অইছে গো মাই, এবলা আমার দামান্দে বুঝবা, আর রাগ গুসা করতা নায়। তানর হউরে বুঝাইছইন, অখন বুঝবা। অয়, আম্মা ঠিকউ কইছইন, আমি আমার ভুল বুঝতাম পারছি। আচ্ছা, ভুল যখন বুঝতে পারছো, তে আব্বা আম্মার কাছে মাফ চাও। অয়, চাইমু। এরে, আমার কাছে মাফ চাওয়া লাগতো না, আমরা মা বাপ, আর এ তো আমার ফুয়ো। অয়। আমার কাছে কিতা মাফ চাইতো? আচ্ছা, এ তার ভুল যখন বুঝতে পারছে, আও, আমরা হকলে একলগে খাইলাই। জি না আব্বা, আমরা একলগে খাইতাম না, আমি আমার বউর লগে খাইমু। আসলেউ বেটা, তুই একটা গাছ।